그 다음에 보자. 38번이네요. 자, 38번에 보면 난리지는 정보며 이 정보는 유용성을 갖다가 보여준 정보를 난리지라고 표현합니다. 라는 얘기가 나오죠. 그죠? 자, 그리고 그러면 이제 주어진 문장을 잘 읽는데 주어진 문장이 너무 짧아요. 그죠? 그리고 요렇게 한번 읽어보면 재밌습니다. 얻어 걸리는 것도 있고 그렇습니다. 그죠? 자, 그런데 재밌는 건 뭔가 하면 내가 이렇게 보면서 hypothesis라는 표현이 나왔어요. 그죠? 그럼 이게 여러분 가설 아니에요. 가설이 실험 검증을 거치고 나면 뭐가 돼요? 예, 이론이 되는 거고 난리지가 되는 거란 말이에요. 그러니까 가설은 아직까지 난리지가 아니죠. 그러니까 저는 지금 이렇게 보고 그래 근데 이게 하이포테시스가 이제 가설이 나고 이런 그 가설 실험 검증 그다음에 이제 이론 이래 되잖아요. 그죠? 난리지가 되는 거 아니에요. theory라는 이런 표현도 있겠지만 난리지가 된단 말입니다. 그리고 또 보니까 information that represent speculation이라는 요 표현이죠. 그죠? 요 표현하고 같은 맥락이 보이죠. 그러면 자, 주어진 문장에 같은 패턴을 그리는 그 부근 2번 아니면 3번이 답이 되는데 요거는 뭐예요? hypothesis라는 가설은 speculation을 의미하는 정보가 hypothesis고요. 맞죠? 그죠? knowledge라는 것은 유용성을 갖다가 demonstrate 보여주는 정보고 그리고 이 정보는 이거는 knowledge를 뜻하는 거죠. 왜? 이 실험 가설을 그러니까 가설에 대한 테스팅을 갖다가 여러 번 한 후에 제거된 그 뭐가 제거됐죠? 뭐를 제거시켰죠? false theory를 제거시킨 것 남아 있는 것 이거잖아요. 그리고 이걸 it으로 받았잖아요. it. 그럼 이거는 난리지를 뜻하는 거죠. 그러면 답은 3번이죠. 4번 찍은 친구 참 아까웠죠. 그죠? 왜 한국말하고 영어하고는 뭐가 다르죠? 대명사와 그죠? 그 원래 이제 선행사를 이제 구분을 갖다 선행사 먼저 오고 대명사인데 우리 한국말에는 그게 없죠. 왜냐하면 한국말은 이제 지식이라는 것은 유용성을 나타내는 정보고 그리고 그 지식이라는 것은 여러분 실험을 통해서 남겨진 것이 지식이로다라고 지식입니다. 지식을 지식으로 받지 지식을 이수로 받지 않은 언어이기 때문에 해석을 너무 잘하다 보면 답을 4번 찍을 수 있습니다. 한국어의 버릇 때문에 틀리는 경우죠. 특히 이런 문장 들어가기 문제나 순서 문제는 한국어에 없는 문장의 얼개나 구조, 형식을 묻는 것이 목적입니다. 자, 이런 식으로 보시면 답도 한번 딱 찍어 놓고 전체적으로 한번 읽어보세요. 상당히 빠르게 읽습니다. 그리고 그 빠르게 읽혀지는 그 재미를 내가 지금 기입해가지고 하나하나 영차 해버리면요. 내가 여러분 바보 만드는 거예요. 그래서 그거는 제가 피하겠습니다. 자, 그래서 38번도 이렇게 설명하겠습니다. 끝!